1. 우리는 하나님의 사랑, 그의 어여쁜 자녀, 그리스도 보혈로 우릴 사셨으니, 2. 이제는 더 이상 제의 종이 아니오, 하나님 사랑받는 의로운 자녀라. 3. 세상이 이기지 못할 믿음 주 안에 있으니, 사망의 건세에 우릴 해치 못하며, 4. 주말씀 안에서 함께 걷는 이 길에, 기쁨과 감사와 평안이 넘치네. 5. 예수님의 마음 닮아, 사랑과 순종으로 교회를 돌보고, 6. 세상에 복음 전할 때, 하나님 영광 받으시네. 7. 사랑해 하나님, 제의에서 우리를 구원하셨으니, 7. 목소리 높여 찬양해 8. 사랑하는 자들아, 하나님 우리를 사랑하셨으니, 9. 우리도 서로 사랑하자. 8. 사랑하는 자들아, 하나님 우리를 사랑하셨으니, 7. 사랑하는 자들아, 하나님 우리를 사랑하셨으니, 아멘